이거 하면 뭐 실컷 묵는다. 열비를 안 먹겠나? 어? 저녁보다 많다. 저녁보다 많다. 고기가 또 봄만 이래. 이런거 이런게 맛있잖아. 퉁갈이 이런거. 퉁갈이 꺾지. 잘 넣는다 왜 못해. 근데 전에 그거보다는 여기가 물이 좋지. 물이 좀 깨끗지. 저 위에 공사하는 포코리가 막 등이 뜯겨네. 그 씩이 꽉 깨끗이. 그렇다 그지. 침탈을 꽉 깨끗이. 그래도 고기가 맛있는 고기가 많다. 퉁갈이 이런게 좀 접히잖아. 퉁갈이 꺾지. 떠구리 떠구리 떠구리. 모래 머지가 없네. 모래 머지는 없더라. 돌고기. 돌고기도 명땅 맛있다. 돌고기 배달아 배가 먹다. 아니 찬자. 그래. 지금 내가 감아보이. 그래도 대고기 괜찮다. 돌비 엄청 많네. 여기가데. 여기가 몸이 일군로kiego 터지는것같다. llegue.